정신 있는 애가 없는 애가 이걸 왜 찢노 이거를 신발을 어? 엄마가 이런 거 찢지 말라고 했나 안 했나? 왜 말을 안 듣고 네가 이거 찢어달래 이거를 어? 어쩔 거고 지금 이제 앞으로 어쩔 거고 어쩔 건지 빨리 말해라 어쩔 건지 또 찢을 거가 안 찢을 거가 아? 찢을 거가 안 찢을 거가 미쳐 이 신발이 이게 뭐고 이게 하품 왜 안 와 하품은